আসসালামু আলাইকুম। ওকে, নিউ ভিশন ফাউন্ডার যেটা, হাউজিং ফাউন্ডার আছে, এটা পয়লা আমার ভাতিজা কইছিল, জোসেফে। আইজ থাকি বহুত আগে, নাইন, যে সময় স্টার্টিং অইছে। আমি সব আসলে অত কিতা দিছি না, বাট অখন তো যেন এটা মাল্টিমিলিয়ন কিছু অই গেছে। সে উচিত আছিল আমার দেওয়া, বাট অবশ্যই, কিন্তু এখন আমি অবশ্যই এটা থামাইমু এবং আশা কথা যেখান এবং বালা অফার চলে তারা, জানি আমরা ইনো যেরা দেখছইন, আশা করি 10% অইলেও হকল আইবা, এখানে যেরা দেখছইন এরা আইবা, কারণ আপনারা যেলা এক্সপ্লেইন করছইন যে হকলতা বুঝাইয়া দিছইন, সবে তো ইলা কয় না, সময় লিয়া কম, হয়তো সময় স্বল্পতার লাগি পুরা বুঝাইতা পারছইন না, তবে যতটুকু বুঝাইছইন আপনারা, আমার বিবেকে যতখান ধরছে বা আমার বুদ্ধি যতখান কর, ইনশাল্লাহ দুইটা লইলে একটা ফ্রি হুনছি, এটলিস্ট ওটা at least try করমু। আর এটা মনে হয় সম্ভবত আপনারা এটা কি হয়, ওয়েটিং, আমার দুই তিনজন আমার ভাতিজা কইরা উঠিয়া যেগুলো লইতাম, আমার চাচাও কইরা লগে, বিপ্লবেও করে, হেও কইরা লইবার লাগি। আর জোসেফে আমার বুদ্ধি কর। আর দুই তিনটা অনুষ্ঠান আপনার অইছে, ইনো যাইতাম পারছি না, বাট ইনশাল্লাহ এখন যত অনুষ্ঠান হয়, নেক্সট টাইম যত অইবো ইনশাল্লাহ থাকমু লগে। আর ইনশাল্লাহ চেষ্টা করমু শেয়ার লওয়ার, আর তারার লগে থাকার। আর যেরা দেখরা, যেরা ওনার বেখামুরা যদি বিশেষ করি যাবে, আর বেখামুরা যেরা মানে সম্পর্কিত আছইন, এরারে কইমু, দয়া করি আমার ভাতিজার ওটা লগে আউকা, কারণ ইগু আজকে মাল্টিমিলিয়ন আছে, বিলিয়ন যাইতে কোনো সময় লাগতো না ইনশাল্লাহ। এবং সবে তারা সাপোর্ট করুকা, আমরাও সাপোর্ট করাম। এবং লন্ডন যেরা আছি, আমরা যেরা আছি বাঙালি, এরা at least support করি, কারণ একটা বড় জিনিস করতে অইলে ছোটতেই স্টার্ট হয়, তারা ছোটতেই স্টার্ট করি আগে আল্লাহ বহুত বড় অইছে। আর আমরা কন্টিনিউ আপনারা সাপোর্ট করমু, যেটা লাগে, যে ধরনের সুবিধা লাগে ইনশাল্লাহ কইবা, যত সম্ভব আপনারা সাহায্য করমু ইনশাল্লাহ। বালা থাকুকা, আর সবে সাপোর্ট করুকা নিউ ভিশন হাউজিং। আপনারা জানতাম স্যার, আমি জানি এই যে হালাল ইনভেস্টমেন্ট আমরা এই বর্তমান সমাজো কেনে অত ইম্পর্টেন্ট? আচ্ছা, হালাল কেনে আমি কই দেউকা, আমরা পয়লা নম্বর দিন দেউকা, আমরা খানি তুকাইলে হালাল তুকাই গিয়া, আমরা জানি না হারামও, কারণ আমরা হালাল খাই করি। বিজনেস আমরা করতে গেলে পয়লাও হালাল করি, আমরা চিন্তা করি না হারামর। হ্যাঁ, কিছু মানুষ আছে করে, এটা ডিফারেন্ট জিনিস, বাট আমরা হালালও বিজনেস করতাম চাই, হালাল পয়সা রুজি করতাম চাই, হালাল খাইতাম চাই। তো একটা যদি হালাল ওয়ে আইও পয়সা আপনি দেওয়ার বা পয়সা রাখার, আর একটা জায়গাতে পয়সা আপনার বাড়ায়, তো অসুবিধা কিতা? পয়সা হারাউকা আপনারা। আমরা নিজে, আমি জানি না, হয়তো বিস্তারিত আমার ভাতিজার লগে মাতি আরো বুঝমু, যেমন হালাল বিষয়টা পুরা জানতাম অইবো, যতখান জানি কইরাম, অতখান হালাল হকলখানো মিলে না। এটলিস্ট আপনারা কইরা হালাল, যদি 100% হালাল হয়, ডেফিনেটলি আপনার লগে আমরা থাকবো। আপনার লগে আছইন, অ্যাডভাইজার লগে আছইন। অ্যাডভাইজার, তেলে কইরাম, আমার ভাতিজার লগে বুঝমু, চাচায় কইছইন, আমার আর ভাতিজা আছইন, তাইনও কইছইন, ভাইও কইরা, সবে কইরা, ইনশাল্লাহ। এনে আমি এক জিনিস কই আপনারা, যদি এটা মানে কিতা ইয়া থাকে, আমরা বাড়ি বা আমার বাড়ি যতজন আছইন, সবরে কইমু খোলাও, আর আইয়া সবে ইটার লগে থাকো, কারণ ইটার লগে থাকলে ইনশাল্লাহ ভবিষ্যতে ইটা বিলিয়ন অইতে কোনোদিন বেশি দিন লাগতো না। তারা ছোটতেই আরম্ভ অইয়া যত বড় অইছইন, আর হালালও ইটা ডেফিনেটলি আমি ট্রাই করমু। আর দেখার মধ্যে খানি সব খানি তুরা দিয়েছিলাম, খানি আমি যাচ্ছি ফিনারেল আরেকটা কিতা দিচ্ছি আপনারা, এটা very good জিনিস, ভেরি কিতা দিচ্ছি ইনশাল্লাহ ভাই, ভালা লাগছে। আর আপনারা আইছইন, সময় দিছইন, আর আমরাও আপনারা সময় দিছি, আর সময় হুনছি আপনারা, হুনিয়া ভালা লাগছে। আর ভবিষ্যতেও যদি তখন ডাকবা আমরারে, আমরা ইনশাল্লাহ পাইবা। লাস্ট কোয়েশ্চেন অইলো গিয়া, আপনার কাছে কিরকম লাগের এই রকম আপনি যেটা কইরা মাল্টিমিলিয়ন কোম্পানি অই গেছে, আলহামদুলিল্লাহ, ইটার ফাউন্ডার কিন্তু one of the founder অইলা গিয়া আপনার ভাতিজা, জি, জি, সৈয়দ ইউসুফ আলী, জি, জি, আপনার কাছে কিরকম লাগের? এটা তো অবশ্যই প্রাউড, আমি প্রাউড করি আমার ভাতিজার লাগি, কারণ বিকজ অইলো যে সময় কইছিল আমারে, হাছা কথা যেখান আমি কই ভাতিজা ইতা কইতে পাইতায় মানুষ, হাছা যেখান কইরাম। আর আমি নিজে অখন আমরা নিজে একটা স্টার্ট করছি চাইরজনে মিলিয়া। অখন আমরা কইলাম চাইরজন, আমি আপনার, আমি আমার ভাতিজা জোসেফরে কইছি যে আমরা যেটা করতাম আমরা চাইরজনে বাদ দিয়া দুইজনরে কইছইন, তারা দুইজন আপনার লগে যোগাযোগ করবা। তারা আওয়ার কথা আজকে, আইয়া দেখতা আসলা তারা। কইতা বলে আমরা করার জন্য হামাই যাই। তো আমি তারারে কইছি অলরেডি, তো আমরা যোগাযোগ করবো আপনার লগে। আমরা এটা, কারণ আমরা করতে অইলে সময় লাগবো। তো একটা বিল্ড আছে, চেষ্টা করবো আমরা পয়সা কিন্তু অবায় হারাইয়া যদি আপনার লগে লাগিতাম পারি। ও এস্টাবলিশ, তো অবশ্যই এস্টাবলিশ ব্যবসা, মাল্টিমিলিয়নের লাই কইরাম, বা বিলিয়নের যাইতে ইনশাল্লাহ লাগতো না সময়, ইনশাল্লাহ আপনারা পাইবা আমরা, ডেফিনেটলি। জাজাকাল্লাহ খাইর। Thank you.